น้ำตกถ้ำพระกะจุดไฮไลท์ก็อยู่หม่องนี้ล่ะ อันตรายเด้อมันดอก เจริญพร มื้อนี้สิพาออกตนญาติโยมมาเบิ่งเส้นทางลัดไปวัดถ้ำพระภูงัว หรือวัดถ้ำพระ อันนี้ก็เดินทางมาหลังจากที่ได้เดินทางมาจากบ้านโนนเหมือดแอ หรือวัดโพธิ์ชัยสว่างจิต อันนี้ก็เป็นหลังวัดอาตมา คือเดินทางมาแล้วก็ไปเรื่อยๆ เนี่ย สองข้างทางก็สิเป็นป่ายางแหน่ มีสวนยางพาราตามธรรมชาติ ตามไร่ตามนา โดยเฉพาะของจังหวัดบึงกาฬนี่ก็สิมีป่ายาง คือเป็นเศรษฐกิจที่เฮ็ดป่ายางกัน เฮ็ดสวนยางกัน พากันมากรีดตามท้องไร่ท้องนาเต็มเลยแหละ ไทบ้านไทเมืองก็พากันมานอนนา บางคนก็มาเฝ้าสวนยางแหน่ บางคนก็เฮ็ดไร่เฮ็ดนาแหน่ แต่ว่าในเขตของภาคอีสานนี่ ในเขตภาคอีสานนี่ก็จังหวัดบึงกาฬนี่เป็นจังหวัดหนึ่งที่มีสวนยางนี่หลายกว่าหมู่ในเขตของภาคอีสาน เฮาก็มาเรื่อยๆ นี่ ก็ทางไปก็สิเป็นทางหมากขี้หินแห่แหน่ บางเทื่อก็เป็นทางลาดยางแบบนี้ที่เฮาเห็น แต่ว่าทางลาดยางแบบนี้ก็งบ อบต. มาก็บ่หลายปานใด ก็บ่ได้จักกิโล อีกบ่ดนก็สิเป็นทางหมากขี้หินแห่แหน่ นี่เฮาไปอีกจักเล็กจักน้อย อยู่ข้างขวามือก็เป็นลานยางเด้อ ลานยางของไทบ้านเพิ่นก็สิพากันมาประมูลลานยาง ประมูลแล้วอันใดได้ราคาดีเพิ่นก็สิพากันขายให้ผู้นั้น มันสิมีพนักงาน หรือคณะกรรมการของเพิ่นอยู่ ถ้าประมูลยางแล้วก็มาเฝ้ายางให้ โดยเฉพาะเศรษฐกิจสวนยางนี่ โอ้ย หลาย จังหวัดบึงกาฬนี่เป็นจังหวัดอันดับหนึ่งพู้นละของในเขตภาคอีสาน คือพากันเฮ็ดสวนยาง ปลูกข้าวก็ส่วนน้อย โดยส่วนมากก็เฮ็ดสวนยางหลาย นี่เฮามาเห็นแล้วก็สองข้างทางก็สิเป็นป่ายาง นี่ทางข้างหน้าก็มีแต่หลุมแต่บ่อ แต่ออกตนญาติโยม เพราะว่าทางไปไร่ไปนาก็สิประมาณนี้ล่ะ พอปานทางไปลาว บางคนเขาก็ว่า โอ้ย พอปานไปดวงอังคารแท้ ว่าซั่น เขาก็ว่าไปจั่งซั้น ทางหมากขี้หินแห่ แต่ว่ามันก็บ่ล่มดอกยามฝนตกลงมา แต่ว่ามันสิยากแหน่ก็คือนี่แหละ ทางเป็นหลุมเป็นบ่ออยู่จั่งซี้ ฝนก็ตกลงมาแหน่ น้ำก็ขังใส่นำตะลุกแหน่ นำหลุมแหน่ มันก็ยากๆ แหน่จักหน่อย แต่ว่าคันเป็นเดือนมีนาหรือเมษานี่ โอ้ย รถใหญ่กายไปนี่ ฝุ่นเต็มหนึ่งเลยล่ะ คันสมมุติว่ารถน้อยขี่มอไซค์ไปจั่งซี้ แล้วรถใหญ่แล่นผ่านนี่ก็ คนนี่ก็จนแดงพู้นละ เนื่องจากฝุ่นหลาย มันซัดใส่คนพอปานทางประเทศลาวพู้นละ นี่เฮาก็มาเรื่อยๆ นี่ ทางนี้นี่งบ อบต. ยังบ่ทันฮอด ก็เลยยังใช้ทางดินแดงอยู่ ก็ยังเป็นพื้นเพเหมือนกับประเทศลาวอยู่คือเก่า นี่เฮามาก็เลี้ยวซ้าย เลี้ยวซ้ายมาก็สิมีรถใหญ่ รถใหญ่นี่สิแล่นไปแล่นมา รถอัน 10 ล้อ เขาก็พากันขนดินมาแก่ดิน บางคนก็จกไร่จกนา เอาดินนั่นไปเท บางคนก็เริ่มมาสร้างเฮือนสร้างซานอยู่ตามข้างทาง เนื่องจากว่าเขาว่านอนบ้านนี่มันวุ่นวาย มานอนไร่นอนนานี่มันยังสงบ สงบกาย สงบใจ แล้วก็อีกอย่างหนึ่งก็มาเฝ้าสวนยาง เพราะว่าโดยส่วนมากคุมื้อนี้ก็ผู้ใดก็มานอนไร่นอนนา ถึงบ่มีไฟก็มานอนได้ เพราะว่าเขาก็พากันใช้โซลาร์เซลล์ เมื่อมานอนไร่นอนนาแล้วประมาณตี 2 ตี 3 ก็พากันตื่น ตื่นแล้วมากรีดยางในช่วงนี้ เป็นหยังคือกรีดยางช่วงนี้บ่ เพราะว่าเนื่องจากว่ายางนี่มันสิออกดี คันกรีดในช่วงกลางเว็นก็บ่ค่อยออกปานใด แต่ช่วงดึกๆ นี่ยางมันก็สิออกดีแหน่จักหน่อย โดยเฉพาะคันหน้าฝนนี่ โอ้ ยางนี่แฮ่งออกดี แต่ว่า มีความเสี่ยงก็คือเวลาเฮากรีดไปแล้วฝนมันตกมายางก็เสียถิ่มซื่อๆ นอกจากเฮาหยอดน้ำกรดทัน มันยังสิได้ ยางนั่นก็ยังแข็งก้อนเป็นโต นี่เฮาก็มาไป มาเรื่อยๆ มาเรื่อยๆ เฮาก็เห็นว่าสองข้างทางนี่เขาก็พากันปลูกยาง มีแต่ยางเต็มหนึ่ง บางคนยางใหญ่ ยางใหญ่ประมาณ 20-30 ปีแหน่ บัดนี้เมื่อกรีดไปยางมันก็บ่ค่อยออก เขาก็ตัดถิ่ม ตัดถิ่มน่ะต้นมันก็ได้ขายคือเก่า เมื่อเขาตัดถิ่มแล้วเขาก็เอามาไถ ไถแล้วก็มาปลูกใหม่ ปลูกหยัง ปลูกยางอีกคือเก่า ก็ต้องท่าอีกประมาณ 7 ปีขึ้นไปยังสิกรีดได้ บางคนฮ้อนเงินก็ 5 ปีก็ได้กรีดแล้ว เนื่องจากว่าในจังหวัดบึงกาฬนี่ ก็คือเศรษฐกิจสวนยางนี่เป็นสัดส่วนหลาย คนโดยส่วนมากเขาก็บ่ได้พากันไปทำงานอยู่นำในเมืองหลวงเมืองท่า เนื่องจากว่า โอ้ เศรษฐกิจตกต่ำ เขาว่า อยู่นำไฮ่นำนาก็พออยู่พอกิน เพิ่นว่า ถึงสิบ่ร่ำบ่รวยก็เฮามียาง เพิ่นว่า เฮาก็พอได้ซื้อข้าวซื้อน้ำ โภชนะอาหาร แต่ว่าคันไปเมืองหลวงเมืองกรุงพัด ข้าวก็ได้ซื้อ เพิ่นว่า ค่าอยู่หอพักอิหยังก็ได้ซื้อ ค่าน้ำค่าไฟก็ได้ซื้อ อยู่บ้านเฮาพัดค่าบ้านบ่ได้เช่า ข้าวบ่ได้ซื้อ มันก็พออยู่อยู่ ถึงบ่ร่ำบ่รวยก็ว่าแต่มีความสุขก็ดี เพิ่นว่า โดยส่วนมากคนคุมื้อนี้ก็ในจังหวัดบึงกาฬก็พากันไปนอนนำไฮ่นำนาอยู่ซะส่วนหลาย แต่ว่ามันก็สิบ่สะดวกคือจั่งอยู่ในเมืองปานใด ตามท้องไฮ่ท้องนา บางคนเขาก็ปลูกหมากทุเรียนก็มี บางคนเขาก็ปลูกหมากไม้ก็มี บางคนเขาก็ปลูกมันก็มี แต่โดยส่วนมากก็คือยางสิส่วนหลายกว่าหมู่ คืออันดับหนึ่งของจังหวัดบึงกาฬเลย คืออันดับหนึ่งของภาคอีสานเลย ก็คือจังหวัดบึงกาฬ นี่ล่ะ ถ่ายมาให้ออกตนญาติโยมได้เบิ่งกัน นี่ทางซ้ายมือนี่ก็เป็นลานยาง ลานยางของไทบ้านอื่น เฮาก็ขี่มาเรื่อยๆ ขี่มาเรื่อยๆ ก็ส่วนมากก็มีแต่สวนยาง แล้วก็เป็นไฮ่เป็นนาเขา นี่เฮาก็เห็นอยู่ข้างทางก็สิเป็นเถียงนาเขา นี่เฮาก็ขี่มาเรื่อยๆ แล้วก็คันสิเอาทุกนาที โอ้ เบิ่งบ่ไหวดอก ออกตนญาติโยม มันไกลพอสมควร ก็คือจากวัดอาตมามานำตกถ้ำพระก็ประมาณ 20 กว่าโลพุ้นละ อันนี้เฮาก็ลัดมาให้เบิ่ง เมื่อลัดมาแล้วก็มันก็สิมาพ้อทางดีแหน่ ทางนี้ก็มันเป็นเส้นทางไปบ้านโนนสวนหม่อน ในเขตของตำบลบ้านต้อง นี่เฮาก็มาเรื่อยๆ นี่มันก็สิเป็นท้ายหมู่บ้านของบ้านโนนสวนหม่อน จากบ้านโนนสวนหม่อนมาบ้านโนนเหมิดแอ หรือวัดโพธิ์ชัยสว่างจิตหม่องอาตมาอยู่นี่ก็บ่ไกลกัน แต่ว่าทางมันก็สิยากแหน่ จักเล็กจักน้อย เป็นหลุมเป็นบ่อแหน่ ก็ต้องรับสภาพให้มันได้ นี่เฮาก็เลี้ยวขวามือนี่ เลี้ยวขวามือไป บ้านนี้มันก็ขึ้นต่อตำบลบ้านต้อง บ้านนี้เฮาก็มาไปแล้วก็ยังมา พากันมาเลี้ยวซ้าย นี่เฮาก็มาเรื่อยๆ นี่ แล้วก็ยังมาเลี้ยวซ้ายหม่องนี้ นี่เลี้ยวซ้ายมา แล้วก็เฮาก็ตรงไป ตรงไปก็ไปอีกบ่ไกล ออกตนญาติโยม ไปอีกบ่ไกล แล้วก็เฮาก็ยังเห็นเฮือนหลังงามๆ พุ้นละ เห็นเฮือนหลังงามๆ พุ้นละ เฮาก็ยังพากันเลี้ยวขวา นี่เฮาก็ไปเรื่อยๆ นี่ นี่เฮาก็กายโรงเรียนมาแหน่จักเล็กจักน้อย เฮาก็กายมา นี่เฮาก็ขี่มาเรื่อยๆ แล้วก็ยังสิมาเห็นเฮือนหลังงามๆ แหน่ จักเป็นเฮือนไผดอก ก็งามอยู่พอสมควร ก็เอาเฮือนหลังงามๆ นี่เป็นเกณฑ์ แล้วก็มาเลี้ยวขวา นี่เฮาก็ขี่มาเรื่อยๆ แล้วก็มันก็บ่ไกลปานใด แล้วก็เฮาก็สิเข้าสู่เส้นทางใหญ่ เมื่อเข้าเส้นทางใหญ่แล้วก็เฮาก็แล่นรถอย่างเดียวโลด แล้วก็ไปข้างหน้าก็สิเป็นบ้านตอง แล้วก็บ้านคำชมพู หรือบ้านเหล่ายาคา แล้วก็ต่อไปก็สิเป็นบ้านโนนสำราญ แล้วก็เข้าน้ำตกถ้ำพระเลย คือ นี่เฮาก็เลี้ยวซ้ายนะ เลี้ยวซ้ายมา เฮาก็ตรงอย่างเดียวบาดนี้ ออกตนญาติโยม เฮาก็ตรงอย่างเดียว เฮาก็สิลัดให้ออกตนญาติโยมได้เบิ่งกันเด้บาดนี้ ถัดมาอีกหม่องนี้ก็สิเป็นบ้านตองแล้ว เมื่อฮอดบ้านตอง เฮาก็ไปเรื่อยๆ แล่นรถอย่างเดียว แล่นรถอย่างเดียวเลย แล้วก็มาเรื่อยๆ ก็กายวัดสันติธรรมไปแหน่ จักเล็กจักน้อย แล้วก็เฮาก็สิแล่นรถไปฮอดพู้นละ ฮอดภูงัว ผ่านบ้านคำชมพู นี่เฮาก็ลัดมานี่ เขาเขียนว่าน้ำตกถ้ำพระ เฮาก็เลี้ยวซ้ายเลยนี่ เฮาเห็นป้ายว่าน้ำตกถ้ำพระนี่ เฮาก็ไปเรื่อยๆ นี่เฮาก็มาแล้ว เฮาก็สิเห็นป้ายใหญ่ๆ บักเกออยู่ว่า ระวังช้างป่า เพิ่นว่า ปกติแล้วช้างป่าภูงัวนี่สิมาฆ่าคนเด้ ในแต่ละปีแต่ละปีนี่ เพิ่นสิมาเหยียบคน มาฆ่าคน บางเทื่อก็เป็นพ่อแม่ลูก บางเทื่อก็เป็นแม่เฒ่า หรือเป็นลูกเขยไปฆ่าคนซุปี ทุกท่านทุกคน เนื่องจากว่าในช่วงหน้าแล้งเนี่ย เขาบ่มีอาหารกิน เขาก็เลยลงมากินตามพืช ตามท้องไร่ท้องนาของออกตนญาติโยม บัดนี้เมื่อออกตนญาติโยมพากันกรีดยางอยู่ ช้างมันก็ลอยมาเพื่อฮู้เมื่ออีกเทื่อแล้ว โอ้ เหยียบกันแล้วตาย มีข่าวซุปี ทุกท่านทุกคน บางเทื่อมันก็มาเป็นโตเดียว บางเทื่อมันก็มาเป็นโขงแหน่ ช้างป่าภูงัวนี่โหดอันตรายพอสมควรได๋ ออกตนญาติโยม นี่เฮาก็ขี่มาเรื่อยๆ เนี่ย มันก็สิเป็นหมู่บ้านคนนำแหน่ แต่ว่าหมู่บ้านก็หากะสร้างใหม่ มันก็บ่ทันหลายหลังคาเฮือนปานใด หมู่บ้านนี้เฮาก็สิเห็นเพิ่นเขียนว่าท่าเรือที่หนึ่ง แต่เฮาก็บ่ไปดอกในท่าเรือที่หนึ่ง เพราะว่าเนื่องจากว่าคันไปท่าเรือเฮาก็สิได้ขี่เรือไป มันก็สิได้เสียค่าเงินประมาณ 60 บาท แต่ก่อนนี่ก็คือ 60 บาท แต่ตอนนี้นี่อาตมาบ่มั่นใจปานใด ก็มาเรื่อยๆ ตอนแรกเฮาก็กะว่าสิพากันมาท่าเรือที่หนึ่ง แต่ว่าบอกว่า โอ้ เฮาไปน้ำตกถ้ำพระนี่ เฮาไปวัดถ้ำพระดีกว่า เพราะว่ามันยังง่าย แล้วก็อีกอย่างเฮาก็บ่ได้เสียเงินเสียคำนำแหน่ เฮาย่างไปจักเล็กจักน้อย เฮาก็ได้วิวธรรมชาติ แล้วก็ได้ไปเห็นในสถานที่อันที่ประทับใจแหน่ ว่าซั้นว่า ก็เลยไป มันสิมีท่าเรือที่หนึ่ง แล้วก็ข้ามสะพานมา ข้ามสะพานมามันก็เป็นท่าเรือที่สองเนี่ย นี่ในป้ายเขาก็เขียนว่าท่าเรือที่สอง ท่าเรือที่สองก็ มันก็สิได้ขี่เรือไปคือเก่าหั้นล่ะ ขี่เรือไปน้ำตกถ้ำพระพู้นล่ะ ใช้เวลาก็ประมาณวาง 10 ถึง 20 นาทีไปฮอดพู้น ก็แต่ว่าเสียก็คนละ 60 บาท ซะแม่นอาตมาเคยพาออกตนญาติโยมสายศรัทธาเพิ่นมาเบิ่งน้ำตกถ้ำพระ น้ำตกถ้ำพระนี่เป็นสถานที่ท่องเที่ยวอีกสถานที่หนึ่งของจังหวัดบึงกาฬ ถือว่าเป็นไฮไลท์เลยก็ว่าได้ เนื่องจากว่าหยังบ่ เนื่องจากว่าคนสิพากันมาเล่นสกีนะ เขาเอิ้นว่า เขาสิไหลตามไปคลองน้ำ ดังที่ออกตนญาติโยมอาจสิเคยเห็นดังอยู่ในภาพอยู่ดอก นี่เฮาก็เห็นว่าอันนี้ก็เป็นวัดถ้ำพระภูงัว เพิ่นเขียนว่า เฮาก็เข้าไปเลย นี่ เพิ่นก็สิเปิดไว้ตลอดเนี่ย บางเทื่ออาตมามาในช่วงนี้นี่ เห็นแย้ เห็นแล่น เห็นสัตว์ป่านี่แล่นข้ามไปข้ามมา อยู่ตามถนนหนทางนี่ได้เป็นประจำ ออกตนญาติโยม นี่เฮาก็ขับมาเรื่อยๆ เนี่ย เฮาก็มาเรื่อยๆ ก็เห็นพ่อแม่ครูบาอาจารย์เพิ่นเอกขอวัตรปัดตาดอยู่จั่งซี้ ทุกเวลาบ่าย 2 ถึงบ่าย 3 โมง พ่อแม่ครูบาอาจารย์เพิ่นก็สิเอกขอวัตรพากันมาปัดกวาดตาดอยู่จั่งซี้จนสุดเส้นทางพู้นละ ในแต่ละมื้อแต่ละมื้อ เพิ่นสิมาเฮ็ดอยู่แบบนี้อยู่เป็นประจำ วัดเพิ่นก็เลยสะอาด วัดเพิ่นก็เลยแปนอยู่เป็นประจำเนี่ย เพิ่นก็สิห่างกันไป ต่างคนต่างเฮ็ด ต่างคนต่างกวดซ่อยกันไปจั่งซั้น ออกตนญาติโยม บัดนี้เฮาก็มาเรื่อยๆ มาเรื่อยๆ แล้วก็ มันก็บ่ไกลอีกปานใด แล้วก็เฮาก็เข้าไปในวัดเพิ่นเลย นี่เฮาก็ขับมา นี่ ซึ่งวัดถ้ำพระภูงัวนี่เป็นสถานที่ให้อาหารช้าง ก็มีหลาย ออกตนญาติโยมก็พากันเอาอ้อย เอาหมากไม้ต่างๆ เอาไปให้ช้าง คือทางเอาไปให้ช้างเพิ่นก็สิมีอีกเส้นทางหนึ่งก็คือเลี้ยวซ้ายมือ ก็คือขี่รถขึ้นไปเลย ไปจนฮอดหม่องเอาให้ช้าง เพิ่นก็ตีห้าง ตีห้างขึ้นไปแล้วเอาอาหารไว้ทางใต้ ผู้ใดที่อยากมาเบิ่งก็ขึ้นไปเบิ่งเทิงห้าง เอาไว้ถ่ายรูป เอาไว้เซลฟี่ไปจั่งซั้นได้ ช้างก็สิมาเป็นโขงพู้นล่ะ โอ้ หลายโต ช้างนะ มากิน แต่ว่าโดยส่วนมากแล้วก็ คันเป็นช่วงช้างโหดๆ แหน่ก็ เพิ่นก็สิห้ามแหน่จักเล็กจักน้อย นี่ เอาภาพบรรยากาศของวัดถ้ำพระมาให้ออกตนญาติโยมได้เบิ่งกัน เฮาก็จอดรถอยู่ใต้ต้นจันผานี่ล่ะ เมื่อจอดรถหม่องนี้ปึ๊บ แล้วก็เฮาก็สิพาออกตนญาติโยมนี่ไปเบิ่งกัน เจริญพร สิพาออกตนญาติโยมมาเบิ่งเส้นทางลัดไปน้ำตกถ้ำพระ นี่คือบรรยากาศของวัดถ้ำพระภูงัว เฮากำลังสิขึ้นภูงัว ไปชมบรรยากาศนำกัน ไป เฮาก็สิได้รีให้ออกตนญาติโยมได้เบิ่งกัน เนื่องจากว่ามันก็ใช้เวลาพอสมควร นี่เฮาก็เดินทางไปเนี่ย เฮาก็เบิ่งตามภาพไปเลยเด้อ ก็สิเร็วแหน่จักเล็กจักน้อย ก็อดเบิ่งเอา ออกตนญาติโยมเนี่ย เฮาก็ไปเอาภาพบรรยากาศธรรมชาติ วัดเพิ่นสะอาดสะอ้านขนาดใดเนี่ย วัดเพิ่นก็กุฏิก็หลังงามๆ ของพ่อแม่ครูบาอาจารย์ผู้เพิ่นมีศรัทธาญาติโยมหลาย มีศีลมีธรรม นี่ธรรมชาติอยู่เทิงภูงัว มันก็เป็นธรรมชาติอีกแบบหนึ่ง นี่กุฏิเพิ่น นี่หลังนี่ก็งามๆ เนี่ย ของพ่อแม่ครูบาอาจารย์ เฮาสิเห็นเป็นวงรอบนี่ก็คือเพิ่นกันมดกันปวก กันมันขึ้นไปอยู่ทางเทิง เป็นกุฏิครูบาอาจารย์แบบเรียบง่าย เพิ่นก็รักษาความสะอาดอย่างดี เฮาก็ถามกันว่า เออ มันแม่นเส้นทางนี้บ่ ว่าซั่นว่า อาตมาก็เลยบอกว่า เออ ไปโลด เดี๋ยวมันเห็นเองดอก ว่าซั่นว่า ก็เลยพาเพิ่นลงไป พาเพิ่นลงไปแล้วก็ พอดีมือกล้องก็มาเห็นปลาข่อกั้ง ปลาข่อกั้งภูงัวนี่หลายหลาย เพิ่นก็เลยบอกว่า อาจารย์ ปลาข่อกั้ง เพิ่นว่า เออ เห็นก็อย่าเถาะ ซั้นดอกว่า เห็นก็ปล่อยเขาเถาะ ให้เขาอยู่นี่แหละ ว่าซั่น เพิ่นว่า ก็เลยบอกเพิ่นว่า อย่าไปสนใจเถาะ ว่าซั่น เฮาก็มาต่อ นี่มาต่อ เพิ่นก็ชี้ไปเบิ่ง บอกว่า เออ เส้นทางนั้นก็คือเส้นทางไปเนาะ ว่าซั่น เพิ่นว่า เออ ไปซั้น เฮาก็ไปเบิ่งกัน อาตมาก็พาเพิ่นไป พาเพิ่นไปก็ มันก็ต้องได้ข้ามสะพาน คือย่างบ่ไกลอีก มันก็เห็นแล้วน้ำตกถ้ำพระนะ เฮาก็ย่างบ่ไกลได๋ นี่เด้ เฮาก็กำลังสิพากันย่างข้ามสะพานไป นี่ เฮาก็ไปเรื่อยๆ ไปเรื่อยๆ ก็สิเป็นธรรมชาติ ขนาดตอนย่างข้ามสะพานนี่ คือหม่องนี่เพิ่นก็พากันเลี้ยงปลาคาร์ฟพู้นได๋ พ่อแม่ครูบาอาจารย์เพิ่นเลี้ยงปลาคาร์ฟนี่ ป้ายลูกศรเขาก็ชี้ไปบอกว่า เออ ทางย่างไปน้ำตกถ้ำพระ นี่ เฮาก็ย่างมาเรื่อยๆ นี่ ย่างมาเรื่อยๆ แล้วมันก็เป็นธรรมชาติดี มันก็บ่ทันเป็นทางฮ่องที่เจริญปานใด บัดนี้อาตมาไปเห็นดอกอันหนึ่ง โอ้ คือดอกกระเจียวแท้ ว่าซั่นว่า ก็เลยเข้าไปเบิ่งแล้ว มันดอกอิหยัง ว่าซั่น จักแม่นดอกกระเจียว หรือจักแม่นดอกอิหยังเด้ ออกตนญาติโยม คันผู้ใดฮู้จักก็บอกแหน่เด้อ อาตมาก็เบิ่งบ่ออก บ่มั่นใจปานใด แต่ว่าเฮาก็บ่ได้เบิ่งดน เฮาก็ย่างไปเรื่อยๆ แต่ว่ามื้อนี้ก็ดีแหน่ ก็คือแดดบ่ออก แต่มันก็บดอยู่จั่งซี้ มันก็เป็นธรรมชาติ ธรรมชาติแบบว่า มันก็ให้ร่มเงาเฮาแหน่จักเล็กจักน้อย พอดีเฮาเดินทางมาเที่ยว พอดีว่าเด็กวัดเพิ่นมาแต่จังหวัดร้อยเอ็ด เพิ่นก็ว่าอยากไปเบิ่งน้ำตกถ้ำพระ เพิ่นว่า อาตมาก็เลยพาเพิ่นไปพร้อมทั้งพระวัดเฮา นี่เฮาก็สิย่างขึ้นภูแหน่จักเล็กจักน้อย บ่ไกลดอก ออกตนญาติโยม นี่บ่ไกล เฮาขึ้นภูหน่วยนี้วิดไป เมื่อย่างขึ้นวิดไปแล้วก็เริ่มสิเห็นแล้วน้ำตกถ้ำพระ นี่เด้ เฮาย่างขึ้นมา นี่ให้มือกล้องเพิ่นย่างมาตาม หันหน้าไปเบิ่งว่าไหวบ่ ว่าซั่น โอ้ย ไหวจิบๆ ว่าซั่น เพิ่นว่า มือกล้องว่า นี่เด้ อาตมาเห็นแล้วก็ชี้ให้เบิ่งเด้ เห็นแล้ว พ้อละ คือน้ำตกถ้ำพระนี่ล่ะ ออกตนญาติโยม ที่เฮาทั้งหลายได้พากันอยากมาเบิ่งวิวธรรมชาติก็คือหม่องนี้ล่ะ น้ำตกถ้ำพระ แต่ว่าในช่วงนี้ก็น้ำก็สิบ่หลาย เพราะว่ามันเป็นหน้าแล้ง ฝนก็บ่ค่อยตกแหน่ เพราะว่ามันเป็นหน้าแล้ง นี่ประมาณช่วงเข้าพรรษาเดือนน้ำนี่ โอ้ย หลายคักนี่ นี่ปกติหม่องนี้นี่คนนี่มันสิเต็มหนึ่ง เนื่องจากคันน้ำหลายแล้วคนมันก็สิหลาย แต่ว่าน้ำบ่หลายนี่ก็สาเหตุเพราะว่าฝนบ่ค่อยตกเนี่ย อาตมาก็เอามาให้ออกตนญาติโยมได้เบิ่งกัน บัดนี้เมื่อเฮามาฮอดแล้ว อันนี้ก็สิเป็นทางลัดเด้อ มันสิมีสองเส้นทางออกตนญาติโยม คือเส้นทางหนึ่งมันก็สิเป็นบันไดลง บันไดลงแล้วก็พัด อาตมาไปเบิ่งว่า โอ้ย มันดอกแล้ว มันดอกแล้ว โอ้ย มันบ่เป็นตาคือซะดอก ก็เลยมาเส้นทางนี้ เส้นทางนี้ก็อยากฮกแหน่จักเล็กจักน้อย แต่ก็ต้องสู้ เพื่อได้ถ่ายคลิปให้ออกตนญาติโยมได้เบิ่งกัน นี่เฮาก็มาเรื่อยๆ นะ เฮาก็สิฮอดแล้ว ฮอดน้ำตกถ้ำพระ บ่ได้เสียเงินจักบาท ได้เสียแต่ค่าน้ำมันซื่อๆ นี่เด้ ก็ฮอดแล้วน้ำตกถ้ำพระ นี่ เพราะว่าเฮามาเส้นทางวัด ก็เลยบ่ได้เสียเงิน เนี่ย เฮามาทางนี้ นี่ก็เลยถ่ายมาให้ออกตนญาติโยมได้เบิ่งกัน นี่เส้นทางธรรมชาติ อันสวยสดงดงาม นี่บรรยากาศ เอาภาพสวยๆ งามๆ มาให้ออกตนญาติโยมได้เบิ่งกันเด้อ เนื่องจากว่าน้ำก็บ่หลายปานใด เพราะว่าฝนมันก็บ่ค่อยตก น้ำก็เลยบ่ค่อยมีหลายปานใด นี่เอาภาพบรรยากาศมาให้ออกตนญาติโยมได้เบิ่งกัน อันนี้ก็หมู่คณะเพิ่นกำลังสิลงมา อาตมาก็เลยมาถ่ายคลิป มาถ่ายคลิปเพิ่น เอาเบิ่งดูเพิ่นสิลงได้บ่ซั้นดอก เพราะว่าไม้มันดอกแล้ว ออกตนญาติโยม นี่ไม้มันก็ดอกพอสมควร นี่เพิ่นก็พากันลงมา เนื่องจากว่ามันบ่ค่อยมีผู้ใดรู้จัก นี่เพิ่นก็ลงมา เอาเสี่ยงเอา ปวกมันก็กินแล้ว คันมาก็มาเส้นทางอาตมามาเนี่ยดีกว่า แบบนี้มันอันตราย มันสิมีสองเส้นทางนี่ล่ะ หมู่คณะกับสังกะรีเพิ่นก็ไปแล้ว ส่วนอาตมาก็สิพาไปอีกมุม เบิ่งมุมหนึ่ง ที่ขึ้นชื่อว่าน้ำตกถ้ำพระก็จุดไฮไลท์ก็อยู่หม่องนี้ล่ะ นี่เป็นพระพุทธรูปที่หลวงปู่ฝั้น อาจารย์โลได้มาสร้างไว้ ในสมัยที่น้ำตกถ้ำพระนี่ยังบ่ทันดัง ยังบ่ทันมีคนรู้จัก สมัยนั้นเพิ่นมาเดินธุดงค์ นี่ล่ะเขาเลยเอิ้นว่าน้ำตกถ้ำพระ เพราะว่ามีพระพุทธรูปอยู่ที่หน้าผา แล้วก็บ่อน้ำอันนี้ก็คือเป็นบ่อน้ำศักดิ์สิทธิ์ เพิ่นบอกว่า เพิ่นสิเอาไปใช้ในงานหลวงหรืองานราชพิธีต่างๆ หรือพ่อแม่ครูบาอาจารย์ก็นำเอาไปเฮ็ดเป็นน้ำพุทธมนต์ พุทธาภิเษก นู่นนี่นั่นต่างๆ นี่น้ำตกถ้ำพระนี่ ตรงนี้เขาก็เขียนว่าบ่อน้ำศักดิ์สิทธิ์ น้ำตกถ้ำพระ จังหวัดบึงกาฬ บรรยากาศสวยสดงดงามบนภูเขา ต้นไม้กำลังเขียวงามชอุ่ม ใน ในช่วงเดือนพฤษภาคม หลังจากฝนตกมาได้หลายมื้อแล้ว ก็เอาภาพบรรยากาศสวยๆ มาให้ท่านเบิ่ง น้ำก็กำลังมี แต่ก็มีหากบ่หลายปานใด นี่เขาก็เลยเอิ้นว่าน้ำตกถ้ำพระ อำเภอเซกา จังหวัดบึงกาฬ อ้าว ก็สิบ่เว้าหลาย เอาภาพบรรยากาศสวยๆ งามๆ มาให้ออกตนญาติโยมได้ชมกัน ได้เบิ่งกันเด้อ ให้ภาพบรรยากาศบรรยายเอาบาดนี้